버섯이 영양분을 몸에 담고 있는 이유는 앞으로 살아갈 미래의 어려움에 대비하기 위해서입니다. 실내에서 곱게 자라는 버섯들은 몸속에 영양분을 보존해야 할 이유가 없습니다. 영양분을 보존하지 않고 오직 성장에만 사용합니다. 차가버섯은 전부 자연산입니다. 차가버섯이 살아있는 자작나무에서 살아간다는 것은 모진 환경과의 싸움이라 할 수 있는데요. 차가버섯의 원산지인 시베리아는 겨울이 되면 영하 20도 내지 30도를 내려가는 혹독한 환경입니다. 이러한 환경에서 10년 내지 20년을 버텨내기 위해서 차가버섯은 자신의 몸에 영양분을 차곡차곡 쌓아가는 것입니다.